สวัสดีครับ วันนี้เราจะมาดูบักจิเหลินครับ กับการโชว์กลองครับ อ้าว จับ บักจิเหลินครับ อะอีหยัง กลองไฟฟ้าครับ กลองไฟฟ้า แม่น มันมีไฟฟ้าก็บ่ทันดัง นี่ แล้วผมจะพาไปสัมภาษณ์บักจิเหลินครับ อยู่ ม.ใดครับ อยู่ ม.ใด ม.2 ครับ ม.2 ครับ โรงเรียนไหนครับ คือบ่แจ่มๆ อะ โรงเรียนไหนก่อน เรียนไผ่งามวิทยาครับ ไตรงามบ่ ไผ่งาม ไผ่งาม อำเภอหยังครับ ศรีสะเกษครับ อำเภอราศีสไลย อำเภอราศีสไลย จังหวัดศรีสะเกษครับ เจ้าของบทเพลงบักจิเหลินครับ มื้อนี้มาร่วมขึ้นรถแห่อุบลมิวสิกซาวด์นะครับ ชื่อเล่นชื่อหยังก่อน ชื่อจิเหลินอีหลีบ่ ชื่อเติ้ล ไตเติ้ล บ่ โอ้ย ว่าชื่อจิเหลิน ไผชื่อตั้งให้ชื่อจิเหลิน เป็นน้ำเพลงบ่ ครับ ไตเติ้ล น้องไตเติ้ลนะครับ เรียนอยู่ ม.2 สิขึ้น ม.3 บ่ ว่า โอ้ย ขึ้น ม.3 ปีนี่ บ้านไผนี่ ฮะ มาเข้ามาจานนั่นแหละ มาจานบ่ ผู้แต่งเพลงให้บ่ เราเป็นคนแต่งเพลงบ่ ไปอัดอยู่ไสบ่ ไปอัดเพลงอยู่ไส อยู่บ้าน บ้านไหน ราศี ราศีบ่ บ้านหนองดุม หนองดุม อำเภอหยัง บ้านไผ่ไหม อำเภอหยัง เมืองพล ราศีสไลย ราศีบ่ ห้องอัดอยู่หั่นบ่ ห้องอัดผู้ใด ฮะ ห้องอัดไผ ห้องอัด อันเราผู้นั้น อาจารย์ อ๋อ ของเราเลย อ๋อ แจ๋ว แจ๋ว ตีจังหวะหนึ่ง ตีแล้ว เออ ตี ไป ไปเต้นครับ ไปแต่ละงานได้จักบาท เออ แม่น หาแต่อยากจ้างเด้ ผู้ดังมา ฮะ เออ กลองไฟฟ้าครับ มาดูน้องไตเติ้ลครับ หรือบักจิเหลินครับ กลอง นี่ มีเพลงของเมืองอ่ะ ตีของมานำ ได้บ่ ตีจังบ่ แต่ตาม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  ลองขี้ไหนถามเราเด้อ ไอ้อยู่ของ ว้าว ขี้แผ่นเลยบ่ ขี้ผู้หญิง แม่นบ่ ขี้แผ่น ออกจากแผ่นเลยบ่ แม่นบ่ ขี้ผู้หญิง ขี้ผู้หญิง เชื่อ ฝากกดติดตามด้วยนะครับ แล้วใครคนในบ้านเนาะ เฮ้ย ไม่ได้นะ ฮะ สาวใครพูดลองบ่ บ่ลองบ่ ฝากกดติดตามด้วยนะครับ เดี๋ยวถ่ายเบิ่งครับวันนี้ครับ